హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు షార్ట్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద్ భగవతే వాసుదేవాయ. ఓం నమో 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 భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ వ్యాసం నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే ఈ క్లాస్లో హరే కృష్ణ ప్రభు ప్రణామాలు. కృష్ణ ప్రభుజీ నమస్కారం అండి. ఈరోజు మనము శ్రీమద్ భాగవతము మొదటి స్కందము 6వ అధ్యాయంలోని 37వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులో వారి వివరణ ద్వారా చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. శ్రీమద్ భాగవతము మొదటి స్కందము 6వ అధ్యాయము 37వ శ్లోకము. సూత ఉవాచ ఏవం సంభాస్య భగవాన్ నారదో వాసవీసుతం ఆమంత్ర్య వీణాం రణయన్ యయౌ యాదృచ్ఛికో మునిః. సూత గోస్వాముల వారు పలికెను. శ్రీ నారద ముని ఆ విధంగా వ్యాసదేవునితో పలికి సెలవు గైకొనెను. పిమ్మట అతడు వీణను వీటుచు యథేచ్ఛ సంచారమునకై అచట నుండి నిష్క్రమించెను. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ
కృష్ణ కృష్ణ హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ శ్లోకంలో సూత గోస్వాములు వారు నైమిషారణ్యంలో సమావేశమై ఉన్నటువంటి సౌనకాది మునులతో చెప్తూ ఉన్నటువంటి తాను ఏవైతే ఒక గురువైనటువంటి సుఖదేవ గోస్వాముల వారి నుండి విన్నాడో ఆ విషయాలను సౌనకాది మునులతో చెప్తూ ఉన్నటువంటి విషయాలను మనము వింటూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే వ్యాసదేవులకు నారదుల వారికి మధ్య జరిగినటువంటి సంవాదాన్ని ఇప్పటి వరకు మనము విన్నటువంటిది. నారద మహర్షి తన యొక్క స్వ అనుభవాలను ఏ విధంగా ఆధ్యాత్మిక పరిణతి పూర్ణత్వాన్ని తాను పొందాడో ఆ విషయాన్ని జిజ్ఞాసువుడై అడిగినటువంటి ఆ వ్యాసదేవుల వారితో ఈ శ్లోకంలో వ్యాసదేవుణ్ణి వాసవి నామధేయురాలైనటువంటి సత్యవతి యొక్క పుత్రుడుగా చెప్తూ ఉన్నటువంటిది. అటువంటి ఆ సత్యవతి పుత్రుడైనటువంటి వ్యాసుడు వారు అడగగా ఆ వ్యాసుల వారు అడిగినటువంటి విషయాలన్నింటినీ కూడా ఆయన తెలియచేశాడు. అందుకే పూర్వపు శ్లోకంలో చెప్తారు దేవర్షి నారదుల వారు, ఓ వ్యాసదేవా, నీవు సర్వ పాపముల నుండి బయటపడినటువంటి వాడవు, పాపరహితుడవు అనగా అంటూ ఆయనని సంబోధిస్తూ చెప్తాడు. సో ఏవైతే నువ్వు అడిగావో, నీవు అడిగినట్లుగా ఆత్మానుభవ విషయమున నా యొక్క జన్మ కర్మల యొక్క రహస్యాన్ని నీకు మొత్తంగా వివరించి అంటూ ఆయనకు ఆ విధంగా తెలియచేసినటువంటి నారదుల వారు తదుపరి ఏం జరిగిందో చెప్తున్నారు సూత గోస్వాముల వారు. చెప్తున్నాడు ఆయన, ఏవం సంభాస్య భగవాన్ నారదో వాసవీసుతం. సో ఆ వాసవి నామధేయురాలైనటువంటి సత్యవతి యొక్క పుత్రుడైనటువంటి ఆ నారదముని వ్యాసదేవుల వారితో ఆ విధంగా వివరించి అక్కడ నుండి సెలవు తీసుకున్నాడు. సెలవు తీసుకున్న తదుపరి ఆమంత్ర్య వీణాం రణయన్ యయౌ యాదృచ్ఛికో ముని. సో నారదముని ఆమంత్రించి, ఇక్కడ ఆమంత్రియ అంటే తర్వాత ఆయన ఏదైతే ఇంతకుముందు ఆ వీణ భగవంతుని కరుణ ద్వారా లభించినటువంటి ఆ వీణను రణయన్ యయౌ మీటుచు ఆయన వీణను మీటుకుంటూ అక్కడ నుండి యథేచ్ఛగా వెళ్ళిపోయారు. ఇక్కడ యథేచ్ఛగా సంచారానికై అక్కడి నుండి నిష్క్రమించాడు అంటే ఆయన ఎక్కడికైనా తిరగగలిగేటువంటి సంపూర్ణ స్వాతంత్రతను కలిగి ఉన్నవాడు నారదముని అనేటువంటి విషయం ఇక్కడ వెల్లడవుతూ ఉన్నటువంటిది. సో ఈ భౌతిక జగత్తులో మనమంతా కూడా స్వతంత్రం కోసం ప్రయత్నం చేస్తూ ఉంటుంటారు. ఎందుకంటే సంపూర్ణ స్వతంత్రం అనేటువంటిది తన యొక్క దివ్య లక్షణము కనుక ప్రతి జీవియు సంపూర్ణ స్వతంత్రాని కోసమై అరులు చాచి ఉంటాడు. మరి ఆ స్వతంత్రం ఎలా వస్తుంది? ఆ స్వతంత్రము కోసం ప్రయత్నం చేస్తాము,
కానీ సరైనటువంటి మార్గాన్ని ఎన్నుకోవడం లేదు. ఆ స్వతంత్రము కేవలము ఆ ముక్త పురుషుడై ముకుందుడైనటువంటి, ముక్తిని ఇవ్వగలిగేటువంటి ఆ ముకుందుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క దివ్య సేవయందు మాత్రమే లభించగలదు అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. కృష్ణ చైతన్యయుతంగా ఉన్నప్పుడు, కృష్ణ కేంద్రకంగా ఉన్నప్పుడు మాత్రమే ఆ స్వాతంత్రము లభించగలదు. కానీ ఈ జీవులు మాయా ప్రభావం చేత ప్రభావితులమై మనము స్వతంత్రులము అని భావించి ఈ ప్రకృతి నియమముల చేత బద్ధులమైపోతూ ఉన్నాము. మరి వాస్తవానికి మనం ఈ భూమండలం పైన సంచరించాలంటే, ఒక ప్రదేశం నుండి మరొక ప్రదేశానికి పోవాలంటే మనకెంతో పరిమితులు ఉన్నాయి. ఉదాహరణ చూస్తాము, మన వాళ్ళు అప్పుడప్పుడు సముద్రంలోనికి చేపలకు పోయి వెళ్ళి ఏదైనా సరిహద్దు శ్రీలంక వైపు లేదా పాకిస్తాన్ వైపుకో పోతే వాళ్ళు అక్కడనే బందీలను చేస్తూ ఉన్నారు. అంటే ఈ భౌతిక జగత్తులో ఒక ప్రదేశం నుండి మరొక ప్రదేశానికే పోవడానికి మనకు స్వేచ్ఛ లేదు భౌతిక విధానంగా ఆలోచించినప్పుడు. ఇక మరి ఒక లోకం నుండి వేరొక లోకానికి పోవడానికి ఏదో శాస్త్రవేత్తలు రోదసిలో ప్రయాణం చేస్తున్నాము అని చెప్పడం మాత్రమే చూస్తున్నాం. వాస్తవానికి అతడు చేరింది ఏంటో అనేటువంటిది కూడా వాళ్ళకి తెలియనటువంటి పరిస్థితులే. కాబట్టి ఇక్కడ మరి ఆధ్యాత్మిక జగత్తులోనైనా భౌతిక జగత్తులోనైనా మరి స్వేచ్ఛగా సంచరించాలి అంటే శ్రీకృష్ణ భగవానుల వారి యొక్క దివ్య కీర్తన యందు సదా నిమగ్నుడై ఉన్నటువంటి నారదులు వంటి ముక్త పురుషులకు మాత్రమే అది సాధ్యమవుతూ ఉంటుంది. సో దీన్ని బట్టి మనకు తెలుస్తూ ఉన్నటువంటిది, భక్తుల యొక్క నారద మహర్షి వారు యొక్క వంటి స్వాతంత్రపు పరిధి అనంతత్వమునుగా ఉన్నది అని చెప్పవచ్చు. అంటే ఎలాగైతే భగవంతుని యొక్క అనంతత్వము పూర్ణ పురుషోత్తముడుగా ఉన్నాడో, సో ఆయన భక్తులకు కూడా ఆయన యొక్క అనుగ్రహం ద్వారా ఆ విధంగానే లభిస్తుంది అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎటువంటి కారణం కానీ ఎటువంటి బంధనము కానీ లేకుండా యథేచ్ఛగా సంచారమును ఎవరు ఆపలేని విధంగా ఆయన పొందగలిగినటువంటిది. మరి అటువంటి దివ్యమైన యథేచ్ఛమైనటువంటి సంచారము భక్తియుత సేవ ద్వారానే లభిస్తుంది. అలాగే భక్తియుత సేవ కూడా సంపూర్ణ స్వాతంత్రమైనది అని చెప్తూ ఉన్నారు. కానీ భౌతిక జగత్తులో జీవులకు పరిమితులతో కూడిన స్వేచ్ఛ ఉంటుంది. స్వేచ్ఛ ఉంటుంది భౌతిక జగత్తులో కూడా, పరిమితులతో కూడింది. కానీ ఆధ్యాత్మికంగా భగవంతుని కృష్ణ కేంద్రంగా ఉన్నప్పుడు అపరిమితమైనటువంటి స్వేచ్ఛ లభించగలదు అనేటువంటి విషయాన్ని నారదుల వారి యొక్క జీవిత అనుభవం ద్వారా, ఆయన యొక్క ఆధ్యాత్మిక పురోగతి ద్వారా మనము తెలుసుకునేటువంటి విషయాలు ఇక్కడ. సో ఆయన అక్కడికి పోవాలి అని అనుకుంటే ఏ కారణం అవసరం లేదు. మరి ఆయనకి ఏది బంధనం కూడా లేదు. ఇక్కడే ఉండాలి, ఈ పరిస్థితులలో వీళ్ళతోనే ఉండాలి అనేటువంటి బంధనం కూడా ఆయనకు లేదు. ఆయన యథేచ్ఛగా ఎక్కడికి వెళ్ళాలి అనుకుంటే అక్కడికి ఈ త్రిలోకాలను ఆక్యుపై చేసినటువంటి, ఆక్రమించినటువంటి సందర్భాల్లో కూడా ఆయన యథేచ్ఛగా వాళ్ళ దగ్గర కూడా వెళ్ళగలిగేటువంటి, మిగిలిన ఇంద్రుడు వంటి ఇతర దేవతలు ఎవరూ కూడా ఆయనకు బందీలుగా ఉండి ఎక్కడికి వెళ్ళడానికి లేకుండా ఉంది. కానీ నారదులు వారు మాత్రం యథేచ్ఛగా
ఆయన ఏమి చేయలేదు. ఆయన దగ్గరికి వెళ్తాడు, మాట్లాడతాడు, వెళ్తూ ఉంటాడు. సో అది ఒక విశుద్ధ భక్తుడికి భగవంతుని యొక్క కృప ద్వారా లభించేటువంటి కరుణ. సో విశుద్ధ భక్తుల యొక్క స్వేచ్ఛను ఇక్కడ శ్రీల ప్రభుపాదుల వారు భగవానుల వారి యొక్క స్వేచ్ఛతో పోలుస్తూ ఉన్నారు. దాదాపుగా అంటే సమానంగా ఉంటుంది అని చెప్తున్నారు. అది ఎప్పటికీ సమానం, అది ఆయనతో కాదు, కానీ అలా పోల్చవచ్చు అనేటువంటి, ఎందుకంటే ఆయన యొక్క భక్తులు ఆయనతోనే లీనమై ఉంటున్నటువంటిది కనుక. సో విశుద్ధ భక్తుల యొక్క వంటి నారదుల వారి వంటి సంచారానికి ఎటువంటి కారణము బంధనము లేకుండా యథేచ్ఛగా సంచారం చేయవచ్చు, ఎవరు ఆపలేని విధంగా. సో అదే విధంగా మరి భక్తియుత సేవా విధానం కూడా స్వతంత్రమైనటువంటిదే అని చెప్తూ ఉన్నారు. ఈ భక్తియుత సేవా విధానము ఒక జీవునికి చాలా సులువుగానే కలగవచ్చు. మరొకరికి ఎన్ని విధాలు యత్నించినా, మనం అప్పుడప్పుడు అనుకుంటాం ఎంత ప్రయత్నించినా జపం కాన్సన్ట్రేట్ చేయలేకపోతున్నాను, ప్రేయర్స్ మంచిగా కాన్సన్ట్రేట్ చేయలేకపోతున్నాను అనుకుంటాం కదా. సో కాబట్టి ఒక్కొక్కసారి మనం ఎంత ప్రయత్నం చేస్తున్నా మనకి ఆ విశుద్ధ భక్తి ఒక్కొక్కసారి కలగపోవచ్చు, కొంతమందికి చాలా సులువుగానే కలగవచ్చు. అదంతా కూడా భగవంతుని యొక్క కరుణ ద్వారా లభించేటువంటిది, మన యొక్క ప్రయత్నాల ద్వారా. అలా ఏం లేదు, ప్రయత్నం చేస్తూ ఉంటే ఎలాగో వచ్చేస్తుంటుంది. అదే చెప్తారు సాధన అనేటువంటిది. ఆ భక్తియుత సేవలాగానే భక్తుల యొక్క సాంగత్యం కూడా స్వతంత్రమైనదే అని చెప్తూ ఉంటుంటారు. అది కూడా ఒక్కొక్కసారి అదృశ్య శావత్తు కొంతమంది విశుద్ధ భక్తుల యొక్క సాంగత్వం లభిస్తుంది. వారి సాంగత్వం వలన భక్తులు సాధారణమైనటువంటి వాళ్ళు కూడా ఉద్ధరించబడతారు. ఒక సాధారణ దాసీపుత్రుడైనటువంటి దేవర్షి అంటే నారదులు వారు దాసీపుత్రుడు మరి దేవర్షి నారదులుగా పెరిగి సంపూర్ణ స్వాతంత్రాన్ని కలిగి ఎక్కడికైనా వెళ్ళగలిగేటువంటి విధంగా తయారైనటువంటి పరిస్థితి. ఇంకా కొంతమందికి ఎంత ప్రయత్నం చేసినా, ఒక విశుద్ధ భక్తుల సాంగత్వం కోసం ఎంత ప్రయత్నం చేసినా లభించకపోవచ్చు. సో కాబట్టి భక్తియుత సేవ ఉన్న అందులో అన్ని రంగాల్లోనూ స్వతంత్రత అన్నది కేంద్ర విషయమై ఉన్నది. ఏమిటా కేంద్రం? కృష్ణ కేంద్రం. కృష్ణుడు కేంద్రంగా ఉన్నప్పుడే ఇవన్నీ కూడా జరిగేటువంటిది. సో కాబట్టి మరి కృష్ణ కేంద్రం లేకుండా భక్తియుత సేవ కొనసాగదు. భగవానుని స్వతంత్రను సమర్పించుటే అనేది భగవానుడైన ప్రతి విషయం నందు కూడా మరి పరాధీనుడు అనేటువంటి భావనలో ఉండరాదు. ఆ విషయాన్ని శుద్ధ భక్తుడు ఎప్పుడు కూడా మర్చిపోడు. సో ఇక్కడ మరి ఆ స్థితిని పొందాలంటే ఒక మనకి గౌడీయ వైష్ణవ విధానాల్లో ఒక ఆధ్యాత్మిక గురువు యొక్క మాధ్యమములో శ్రీకృష్ణ భగవానునికి శరణజొచ్చుట అనేదే సంపూర్ణ స్వతంత్రాన్ని పొందుట అని చెప్తూ ఉన్నారు. సంపూర్ణ స్వాతంత్రాన్ని పొందడానికి ఉన్నటువంటిది. సో ఇక్కడ ఈ అధ్యాయంలో ముఖ్యంగా నారద మహర్షి యొక్క జీవిత అనుభవం ద్వారా మనకి తెలియచేస్తూ ఉన్నటువంటి సందేశం సాధు సంగమము, హరికథా శ్రవణము, హృదయ శుద్ధి, నిష్ఠాభక్తి, భగవద్ దర్శనము. నిష్ఠ ద్వారా చేస్తే, భక్తి చేస్తే భగవద్ దర్శనం అవుతుంది. తదుపరి ఆయనకి విరహభావం కలిగింది. ఆ విరహభావంలోని మరలా దర్శించుకోవాలని నిరంతర హరికీర్తనం చేసినటువంటి వాడు. తరువాత భక్తి ప్రచారానికి స్వేచ్ఛను కలిగి ఉన్నటువంటి వాడు. మనకి భగవద్గీతలో ఆ 68-9 శ్లోకాలలో, ఓ అర్జున, యా ఇదం పరమం గుహ్యం
మద్భక్తేషు అభిదాస్యతి అంటూ చెప్పినటువంటి ఆ శ్లోకాలలో, ఓ అర్జున, ఈ పరమ రహస్యమైనటువంటి ఉపదేశాన్ని నా భక్తులకు బోధించేవాడు నాకు అత్యంత ప్రియుడు, అతని కంటే ప్రియుడు, ప్రియమైన సేవకుడు నాకు మరొకడు ఉండడు అంటూ చెప్తారు. కాబట్టి నారదులు వారు స్వేచ్ఛగా ఆ భగవంతుని యొక్క లీలలను ప్రచారం చేయడానికి ఆయన ఉన్నటువంటి, కనుకనే నారదులు ఆ భగవంతుడికి ఎంతో ప్రియమైనటువంటి వారుగా చెప్పుకోవచ్చు ఇక్కడ మనం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు శ్లోకము. హరే కృష్ణ.